자, 반갑습니다. 항생으로 일당 벌기의 2% 인사드리겠습니다. 자, 목요일 같지 않은 목요일이에요. 저에게는 화요일 같습니다. 네. 자, 두 번째 날입니다. 이제 좀 적응 좀 되셨죠? 네. 야, 항생이 진짜 세네요. 어제 미장하고 이렇게 쭉 비교해보면 항생이 단연 독보적으로 셉니다. 시초가가 어떻게 형성이 될지 모르겠는데 좀 기대가 되네요. 자, 14분까지 볼일도 보시고요. 14분에 모여주세요. 오늘은 기대가 되는 날입니다. 네. 어떻게 전개가 될지 굉장히 궁금하네요. 좀 이따 뵙겠습니다. 자, 나스닥에 비해서는 그래도 양호한 위치인데 자, 오늘은 일단 시초가 대응은 안 하는데요. 시초가 대응은 안 하는데 상승 파동의 기미가 보이면 같이 편승하도록 하겠습니다. 시초가 하방을 조금 뺐다가 오지 않을까. 시작 소리나 조금 보겠습니다. 네. 뺐다가 올 것 같은데 아씨 진짜 세다. 야, 첫 캔들부터 올리나? 자, 혹시 모르니까 대기할게요. 40에 매수할게요. 40. 매수 주문이 접수되었습니다. 40 매수하고요. 손절은 00에 잡습니다. 네. 빵빵 손절 잡을게요. 40 매수, 손절 빵빵 잡습니다. 져야지. 요거.
자, 취소할게요. 취소 주문이 접수되었습니다. 취소. 아르카이하게 하네. 아, 진짜. 이건 취소가 아닌데. 자, 시장가로 들어가고요. 매수 주문이 체결되었습니다. 손절은 42에 잡습니다. 42 손절. 되게 높여졌네. 42 손절. 너무 느리다. 그냥 77 나오세요. 그냥 77 매도 나올게요. 매도 주문이 체결되었습니다. 77에 나오세요. 이게 안 나와지네. 그냥 청소할게요. 너무 느려갖고 안 움직여갖고. 하여튼 제가 생각하는 거랑 조금이라도 틀리면은 그냥 빠져나오는 게 같습니다. 자, 좀 감망할게요. 너무 느린데. 난 얼마에 나왔지? 실제 나온 거 맞나? 헷갈려갖고. 얘가 안 나와져갖고. 4일은 뭐죠? 손절. 자, 다 취소합니다. 공공이가 오늘의 저점이었으면 좋겠네요. 개인적으로. 그런 흐름인 것 같아요. 전체적인 지금 항생의 흐름이 세액이라든가 이런 거 봤을 때 뭐 국선이나 지금 니케이는 많이 빠져 있거든요. 근데 항생 셉니다. 어제 그 야간장 위장 흐름을 봐도 얘가 미장에 좋은 것만 쫓아가요. 나스닥이 딴 건 다 빠지고 다우하고 S&P는 빠지고 나스닥이 올라갈 땐 따라 올라가요. 그리고 3개가 다 빠질 때, 3개가 다 빠질 때는 안 빠져. 올라갈 땐 또 올라가 같이. 상대적으로 엄청 세다는 거를 느낄 수가 있죠. 원래 지금 중국 리스크 때문에 되게 약한 게 맞는데 뭐가 다 해소가 된 건지 왜 이렇게 강한 모습 보이는지 모르겠네요. 또 올라가기 시작하네. 21분. 좀 지켜봅시다. 홍콩장은 그냥 지켜보고요. 홍콩장이요.
예비장에서는 지켜보고 30분 본장 시작된 다음에 확실하게 대응하도록 하겠습니다. 진폭이 생각보다 진폭은 나왔는데 움직임이 좀 뜨네요. 떠요. 공이 땡기긴 한다. 이자의 중심 라인이 땡기긴 했었는데, 진짜 강하네요. 자, 30까지, 260, 30까지만 내려온다 그러면, 거기서는 무조건 매수예요. 네. 아니다. 선입견 갖지 말자. 선입견이 없는 게 좋아요. 네. 아무리 내가 정확하게 분석을 했다고 해도, 항상 틀릴 수 있어요. 네. 본인의 머릿속에 나는 틀릴 수 있다라는 걸 항상 염두에 둬야 돼요. 항상 큰 그림에 맞아도 잔파동에 맞아주는 경우가 우리는 잔파동에 맞아주기 때문에 큰 그림 그릴 필요가 없어요. 이 신분계층을 따지면 우리는 최하층이야, 최하층. 그래서 뽀찌나 뜯어먹고 사는 그런 노름판의 뽀찌꾼이랑 똑같다고 생각하면 돼요. 우리 일당만 딱 챙기면 만족하는 그런 사람들이니까. 너무 비참한가? 네. 그런 생각을 갖고 있어야 돼. 항상 회선에서는 나는 항상 틀릴 수 있다. 그리고 자신 없는 패에 자신 없는 판에서 승부 안 거는 거 하다 보면 감이 생기거든요. 정말 어렵게 전개가 되겠다 할 때는 물러설 줄 아는 게 그런 게 배우는 거죠. 뭐 어제장에 2568호죠. 2585 우리가 진입하려고 했었던 자리가 그냥 포기하고 그냥 말았었는데 685에서 655까지 왔더라고요. 55까지 오고 그 다음에 쭉 상승했어요. 이렇게 보일라나? 이렇게도 안 보이는구나. 요 자리죠, 여기. 685, 요 자리. 요 자리인데, 쭉 내려왔다가, 5까지인가 내려왔을 거예요. 5일까지 내려왔네. 5일까지 내려왔다가, 쭉.
자, 27분. 물장이 워낙 안 좋으니까 살짝 따라가는 면이 있는데 그래도 강해요. 다른 장에 비하면 상당히 어마무시하게 강합니다. 현재. 시가 이제 시작하나? 생각보다 얌전하네요. 워낙 안 좋아서 그런가. 자, 1분 30초 남았네요. 아, 이거. 저점 훼손하지 않고 밀렸다가 상방으로다가 추세 전환되거나 계속 추세가 올라가는 차트면 잡겠습니다. 어쨌든 공이가 깨지지 않는 한은 상방으로 다 봅니다. 깨지면 뭐 하방을 봐야겠지만 공이가 깨지면 멘붕 올 것 같아. 자, 20초 남았네요. 좀 더 빼. 네. 22초. 자, 일단 110에다가 MIT 걸어놓으세요. MIT 110. 110에 MIT 일단 걸기 시작합니다. 걸어만 놓으세요. 110에. 어휴, 그냥 가겠다. 자, 일단 취소할게요. 아이씨, 밑에서 잡을까? 어쩔까? 좀 봅시다. 네. 입 탄다.
아야. 자, 다시 110 매수 대기합니다. 110. 아이, 예병. 매수 주문이 접수되었습니다. 자, 110 매수 준비. 손절은 60이네요, 60. 아, MIT를 잡았어야 되는데, 어쩌고 늦어도 상관없죠, 뭐. 일치 주라. IM병. 일공 만약 체결되면 50 청산 대기하세요. 좀만 더. 엠병하네. 아씨. 아, 예, 명. 아야야야야야야야. 아, 진짜. 미치겠네. 아이씨, 성질나네. 너무 짜게 했나? 132가 132. 아씨. 진짜. 당했어. 자, 일단 취소. 취소 주문이 접수되었습니다. 실패. 아, 진짜 짜증나네. 아씨. 저 잡았어야 되는데. 우와. 여기서라도 잡았어야 되네. 여기서라도. 시장가에서 잡았어야 되네. 좀 차분하게 시켜볼게요.
자, 90에서 대기합니다. 090. 090에서 대기할게요. 짜게 됩시다. 예, 어차피 뭐, 짜게 대응했으니까, 짜게 대응합시다. 매수 주문이 접수되었습니다. 안은 말고, 자, 우리가 차트를 배우다 보면, 전문가들이나 타 전문가들이 하는 얘기 중에 뭐 그런 얘기가 있어요. 뭐 이거랑 이거는 동조한다, 같이 간다, 뭐 이런 얘기도 있어요. 전혀 도움이 안 되는 얘기. 사실 크게 전 글로벌장은 미국장이 움직여요. 그래서 미국장에 정방향으로 대응하느냐, 역방향으로 대응하느냐, 그것뿐이지, 서로 뭐 유로와 나스닥이 동조한다. 같은 방향으로 갑니다. 같은 방향으로 가는데, 그게, 오일과 뭐, 나스닥은 동조한다. 이런 거는 사실 의미가 없어요. 왜 그러냐면, 하나가 갈 때 하나가 안 갈 수도 있습니다. 그럼 뭐가 필요하냐면 내가 거래하는 종목하고 미장하고 어떻게 움직이는지 그건 좀 볼 필요가 있어요. 미장이 기준인데 기준에 비해서 얘가 약하다. 약할 때는 나스닥 올라갈 때 못 올라가고 나스닥 내려갈 때 빠집니다. 뭐 다우가 됐든 S&P가 됐든 똑같이 해요. 그리고 강할 때는 미장이 빠질 때는 안 빠져. 그리고 올라갈 땐 같이 올라가요. 그럼 얘가 상대적으로다가 미장에 비해서 강하구나, 약하구나, 이런 건 알 수가 있죠. 글로벌 기준의 척도가 기준이 미장입니다. 그래서 미장보다 강한지 약한지만 알아도 대응하기 좀 수월하죠. 얼척없이 다른 뭐 오일하고 골드하고 뭐 짝을 져갖고 뭐 이거가 아니까 이걸 간다 이렇게 대응하는 거는 옳지 않습니다. 도움이 안 돼요. 짜증나. 10을 안 줘갖고 짜증이 팍팍 납니다. 그냥 2호에 대응할 걸 싶기도 하고. 보면 제가 대응한 자리가 이곳점이거든요. 사실 요것점 바로 위에 10. 차라리 이곳점을 잡았으면, 여기서 지지하는 걸 잡았으면, 여기보다는 여기가 2호보다는 10이 좀 짜잖아요. 잡았는데 안 주고 갈 줄이야. 치사스럽게. 자, 아까 30도 안 왔죠? 3호까지 왔네. 여기는 아직 보지도 못했어요. 여기 저거 거느냐고, MIT 거느냐고 보지도 못했어요. 나 원래 세어라 검증하네. 자, 9금 지금 돼 있죠? 9 취소하고요. 2호 자리에서 취소 주문이 접수되었습니다. 28 자리에서 대응할게요. 28 128 대응합니다. 128
매수 주문이 접수되었습니다. 128 128 대기. 에이씨, 갑자기 똑같다고 지랄이야. 아이씨. 아, 45분이네. 자, 오늘은 조금 적응들 됐으니까 좀 마음이 좀 편할 것 같아요, 제가. 어제는 처음 오신 분도 있고 그래갖고, 조금 헤매실 것 같아갖고, 예. 한 템포 늦추고, 그랬습니다, 예. 선절 라인은 10입니다. 10. 자, 선절 라인을 05로 다 변경할게요. 05. 손절은 05로 변경합니다.
매수 네, 주문이 체결되었습니다. 됐습니다. 자, 70 청산 대기하세요. 70 청산. 캔들이 바뀌면 본절 잡습니다. 네. 70 청산 대기하시고요. 자, 3, 2에 청산 잡습니다. 본절 잡습니다. 3, 2. 자, 이거 공은 지워버리고. 자, 70 주자! 빠샤! 아, 줘라 좀. 휙! 노노노노. 매도 주문이 체결되었습니다. 연병을 하세요. 아씨, 진짜 일가 취소. 아이씨, 그냥 가지. 아, 70은 못 가네. 아. 일단 본절 나왔습니다. 예. 아이, 진짜 짜증난다. 아이씨. 그냥 빠져라. 그냥 빠져. 그냥 빠져줄래. 아, 짜증나. 아. 여기서 70 가면 진짜 열받겠죠. 예. 네, 가든 밑으로 빠지든, 우리는 그냥, 뭐, 감사하게 생각해야 돼요. 예. 어쨌든, 그냥 푹 내려가고 손절 날아가지 않은 거 다행으로 생각하고, 감사하게 생각해야 됩니다. 예. 어쨌든, 기회를 줬잖아요. 아, 여기서 빠지면 골 때리는데. 일단 나오길 잘했네요. 그죠? 아씨. 그래도 열받는다. 아, 거기서 안딩이 나왔어야 되는데. 야, 근데 여기서는, 아, 야. 현재 추세가 살짝 틀어지는 모양인데, 일단은, 오늘 저점 02를 깨기 전까지는 상승은 약간 유효하다고 봐야 됩니다. 예. 그런 관점에서 볼게요. 02를 깨기 전까지는 상승 관점에서 본다. 만약 01을 깨게 된다면 상승 파동 전환 후 하락 파동일 때 이때 눌리면서 잡아 들어갈 거예요. 그렇게 하시면 됩니다. 기본적인 흐름은 가지고 가야 돼요. 제가 어떻게 대응할 건지를 기본적으로다가 가지고는 가야 됩니다.
이렇게 틀은 같이 공유를 해야지, 아, 어떻게 하겠구나라는 그 감이 생기죠. 현재 이 차트의 현재 상승의 조건은 55를 뛰어넘어야 돼요. 예. 55를 넘는 파동이 나와야 됩니다. 여기 좀만 더 갔으면, 아, 진짜 이쁠 텐데. 이 새끼가, 굳이 거기서, 참나. 여기까지 올 수 있는데, 여기 있다라고 보이는데, 그걸 못 오네요. 와우. 원래는 이쯤에서 매도를 봐야 되는 건데, 정석은 매도 보는 게 맞습니다. 예. 제가 기본적으로 보는 차트에서는 여기 요쯤에서 매도가 맞아요. 중심선에서 중심선 언저리에서 매도가 맞거든요. 오늘은 상방 위주로 보고 있기 때문에 그냥 생략합니다. 일단 상승의 조건은 갖췄습니다. 연병을 자식이. 이제 70을 찍으려나 보네. 진짜 마음에 안 드네. 자, 다음번 진입은 MIT로 진입합니다. 자, 이제 이렇게 올라갔다가 내려갔다가 상승파동에서 캔들 고점 뚫을 때 대응합니다. 여기서 주의할 점은 얘가 이 파동이 2m 떨어지면 다 무효예요. 2m 떨어지면 다 무효입니다. 야야야야 짜증난다. 깽판 부리고 싶네. 아, 진짜. 빵. 아, 덥다. 아, 땀나네.
매수 주문이 접수되었습니다. 마이크 꺼져 있었네. 아, 이런, 죄송합니다. 그거 보이죠? 65 매수, 손절 오고. 아직 유효합니다. 예. 108. 아이씨. 현 취소. 전체 취소. 취소 주문이 접수되었습니다. 아, 왜 취소하는지 아세요? 여기 보면 저점이 6호잖아요. 6호 체결되면 거의 바뀐다고 보거든요. 파동이. 그러면은 좀 안 좋은 파동이에요. 네, 그러니까 굳이 대응할 필요가 없습니다. 캔들이 바뀌었기 때문에. 6호 매수는 6캔들에서 유효한 거예요. 6캔들. 제가 보는 건 그렇습니다. 네. 아, 오늘 등짝에 땀만 나고 별로 소득이 없네요. 자, 10 정도에서, 네, 매수 노려볼게요. 10이나 13. 힘있게 가려나? 확신이 있어요. 안 달졌네. 오케이. 자, 7호 돌파되면 그냥 시장가로 따라갈게요. 여기가 돌파되면 시장가로 따라가세요. 돌파가 안 되면은 안 갑니다. 네. 자, 72에 MIT 걸어놓을게요. 71에 MIT 걸어놓을게요. 71.
여기서 MIT를 가봅시다. 네. 매수 주문이 체결되었습니다. 자, 손절은 50입니다. 공호청산 매도 주문이 접수되었습니다. 매도 주문이 오케이. 체결되었습니다. 청산 됐습니다. 얘는 뭐니? 아유, 힘들다. 힘들어. 오늘 계속 주물럭. 고생들 많이 하셨습니다. 하루 종일 주물럭. 주물럭집도 아니고. 고생들 많이 하셨습니다. 예. 진작 끝냈어야 되는데, 주물럭거리다가 이제서 끝내네요. 예. 주물럭 드시기 바라겠습니다. 자, 오늘 고생 많이 하셨고요. 내일 강산에서 뵙도록 하겠습니다. 오늘도 고생하셨고요. 일당 축하드립니다. 내일 뵙겠습니다. 저 오늘 62만 1,000원 수익 났네요. 마치도록 하겠습니다. 수고하셨습니다.